안녕하세요. 전주 일진 벽난로입니다. 완주군 고산면에 위치한 주택에 설치해드린 황토세라믹 내열벽돌이 들어간 세라믹 화목난로 설치 영상입니다. 난로가 들어갈 자리에 벽돌을 잘 쌓아준 뒤 벽돌에서 나온 먼지들도 잘 청소해줍니다. 황토세라믹 벽돌이 들어간 고급형 제품들은 무게가 200kg 이상이 나가기 때문에 3명의 인원이 필요합니다. 난로 위치를 잘 잡아준 뒤 연도 설치를 준비합니다. 저희 일진 보일러 벽난로에선 완벽한 설치를 위하여 설치기사만 보내지 않고 사장님이 직접 시공하고 계십니다. 설치를 너무 깔끔히 잘 해주신다며 설치 받으신 고객님들께서 지인에게 추천하셔서 많이 오시기도 합니다. 간혹 매장에서 예상 설치비를 듣고 놀라시는 고객님들이 계시는데 저희는 거품없이 설치에 들어간 자재와 인건비로 설치비를 받기 때문에 설치를 받아보시면 왜 그런 금액이 나오는지 이해하십니다. 수명이 짧은 저렴한 연통이 아닌 스테인리스 연도를 사용하여 반영구에 가깝게 사용이 가능하고 전문가가 꼼꼼하고 안전하게 설치해드리기 때문에 설치를 받아보시면 설치비에 거품이 없다고 생각되실 겁니다. 프리미엄 세라믹 화목난로는 열효율과 디자인뿐만 아니라 상부에 넉넉한 용량의 쿠커, 큰 창으로 불멍 가능, 에어커튼 기능으로 인한 유리창 그을음 방지 및 불안 전연소를 다시 한번 연소시켜주는 고효율의 고급형 난로입니다. 매장으로 오시면 설치된 난로를 보실 수 있습니다. 주택 거실용으로 구매하고자 방문해주시는 고객님들께서 제일 먼저 마음에 들어 하시는 제품 중 하나입니다. 해당 디자인이 단종되어 같은 디자인으로는 현재 매장에 남아있는 제품만 설치 가능하니 해당 제품을 구매하고 싶으시다면 바로 연락주세요. 오늘도 고객님께서 너무 만족하셨던 프리미엄 세라믹 화목난로였습니다. 더 많은 화목난로가 궁금하시다면 전주 일진 보일러 벽난로를 검색해주세요.